নবীর মিলাদল্লাই টিঁয়া হরচ গইজ্জো দে, হাজার হাজার টিঁয়া বিয়াই গইজ্জো দে আজিয়া। নিয়ামতর ঘোষণা প্রধানমন্ত্রীয়ে দেদ্দে নয়, প্রাইম মিনিস্টারে দেদ্দে নয়, রাষ্ট্রপতিয়ে দেদ্দে নয়, যোগাযোগ মন্ত্রীয়ে দেদ্দে নয়, এমপিয়ে দেদ্দে নয়, মুহাদ্দেসে দেদ্দে নয়, মুফতিয়ে দেদ্দে নয়, হন্নুই দেদ্দে? যিবা আফদালুন নাস বাদাল আম্বিয়া, যিবা আঁর নবীর বুজুর্গ সাহাবী হযরত আবু বকর সিদ্দিকে ঘোষণা দিয়ন দে, হদ্দে মিলাদল্লাই টিঁয়া হরচ গইজ্জো দে, এগুন হালিয়া ময়দানে মাহশর কায়েম অইলে কানা রফিকি ফিল জান্নাহ। আঁই সিদ্দিকে আকবর সমস্ত উম্মত অল জান্নাতত যাইবার আগে আঁই সিদ্দিকে আকবর জান্নাতত যাইয়ুম। এডে ওই সমস্ত হদুন ব্যক্তি অল আঁই সিদ্দিকে আকবরর সাথে জান্নাতত থাইবো। কি রূপে? হদ্দে এগুন একেবারে আঁই সিদ্দিকে আকবরর হাছে থাইবো। সিদ্দিকে আকবরে ঘোষণা দিয়ন দে, কানা রফিকি ফিল জান্নাহ, যেগুনে মিলাদ পালন গইজ্জে, মিলাদল্লাই টিঁয়া হরচ গইজ্জে, এগুন হালিয়া জান্নাতর ভিতর আঁই সিদ্দিকে আকবরর সাথে বন্ধু রূপে বসবাস গরিবো, থাকিবো। সালাতুন ইয়া আলাইকুম সালাতুন ইয়া। দুশমনে আহমদি পেশি দিতি کیجیے، ملحدوں کی کیا مروت کیجیے۔ غوث اعظم آپ سے فریاد ہے، زندہ پھر پاک ملت کیجیے۔ সালাতুন ইয়া তইলে মিলাদ ফরাইলে, মিলাদল্লা টিঁয়া হরচ গইল্লে লাভর হতা, কল্যাণর হতা সিদ্দিকে আকবরে ঘোষণা গইজ্জে নে ন গরে? গইজ্জে নে ন গরে? হদ্দে এগুন ময়দানে মাহশরর দিন যুনর কলবত নবীর প্রেম আছিল, নবীর মহব্বত আছিল, এশকে মহব্বত আছিল, যেগুনে হায়াতে জিন্দেগি ফেলাই দিয়ে দে, নবী নবী বলো হইয়েরে, হালিয়া ময়দানে মাহশরর দিন এগুনর চেহারা ঝিকঝিক গরিয়েরে জ্বলিবো দে, যেগুনর চেহারা দি নূর বাইরিবো, ময়দানে মাহশরর দিন হাজার হাজার নবীর উম্মত আর হদুনে হইবো দে, এগুনর চেহারা এনগরি জ্বলের কে, এগুনরে ফেরেশতা অলে মারহাবা দি দি, সালাম দি দিয়েরে, জান্নাতর উজু কিল্লাই নের গই দি, আল্লাহর পক্ষত্তুন আওয়াজ আইবো দে, এগুনে দুনিয়ার হায়াতর জীবনত নবীরে মহব্বত গইজ্জে, নবীর উঅরে ঈমান আইন্যে, নবীর প্রেমত টিঁয়া হরচ গইজ্জে, নবীর মিলাদ গইজ্জে, এতাল্লাই এগুনরে আঁই আল্লাহ দুনিয়াত নিয়ামত দি, এন্তেকালর বিছানত নিয়ামত দি, কবরত নিয়ামত দি, আজিয়া ময়দানে মাহশরর দিন এগুনর হনো হিসাব থাইকতো নয়, এগুন ফুলসিরাত পার অইয়েরে মুহূর্তের ভিতরে জান্নাতত প্রবেশ গরিবো, জান্নাতত প্রবেশ গরিবো, জান্নাতত প্রবেশ গরিবো। বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম সালাতুন ইয়া। আশরাফুল আম্বিয়া ہے ہمارا نبی، وہ نبی کون امت کا پیارا نبی۔ সালাতুন ইয়া, জোরে। ওবা মিলাদর টিঁয়া হরচ গইজ্জে দে ফোয়াঅল, এক্কানা বউত কিয়ত্তুন আফসুস থাই দিবি। উজুত্তা না এক্কানা মিলাদ, এদুন টিঁয়া দি হরচ গরি মিলাদ ফরাইয়ে দি। ইয়ানর লাভ পাক কেনে আঁরারে ন বুঝাইলু। কল্যাণর হতা কেনে আঁরারে ন হইলু। এতাল্লা আফসুস থাই দিবই। এতাল্লা আজিয়া এই মিলাদ ফরাইয়ো দে ইয়ান দুনিয়াত ইয়ানর নিয়ামত বরকত ফাইবা, এন্তেকালর বিছানত ইয়ানর নিয়ামত ফাইবা, এবং কবরর ভিতর আবাদুল আবাদ কিয়ামত ফইজ্জন্ত থাকিবা দে ইয়ানর নিয়ামত ফাইবা, এবং ময়দানে মাহশরর দিন ওয়ায়াদখুলুল জান্নাতা বেগাইরি হিসাব। হদ্দে হনো হিসাব ন থাইবো কিয়া? যুনে নবীরে রাজি গইজ্জে, নবীর লই বন্ধুত্ব যুনর লই হাস আছিল, বিশেষ আছিল, উনত্তুন আবার কিয়র ভয় বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া। غوث اعظم آپ سے فریاد ہے، زندہ بھی پاک ملت کیجیے، مرحبا یا۔ ইয়া ওয়া, লাভ আছে না নাই? লাভ আছে না নাই? ও বুক, অনরা হন দে ইতারা না টিঁয়া দিয়ে। অনরাত্তুন উগ্গো প্রশ্ন আইত্তারে। উজুর ইতারা টিঁয়া দিয়ে দে, দেখা যায় ইতারার ফক্ক হইতো লাইগ্গন দে। আঁরা তো সম্মান গরি বইস্যি, টিঁয়া দিন ন ফাইল্লেও। আঁরার ভাগ কি আছে, কল্যাণ কি আছে? এক্কানা গরি দলিল দন চাই। ও বুক, দলিল দিয়ুম। উগ্গোই দলিল দের। যিবারে নবীয়ে হইয়ে দে, আনা মদিনাতুল ইলমি ওয়া আলিয়্যুম বাবুহা, বড় গরি হন, সুবহানাল্লাহ। যিবা মৌলা আলী, যিবা আহলে বাইতর সদস্য, যিবারে ভালোবাসি এন্তেকাল গইল্লে জান্নাত মিলি যাগই, শহীদর মর্যাদা ফায়। মুমেন অবস্থাত এন্তেকাল গরিত্তারে এক্কানা দলিল হন চাইতে অইলে, তাহলে দলিল উনন। قال رسول الله صلى الله تعالى عليه وسلم، বেগ্গুনে হন, من مات على حب آل محمد صلى الله تعالى عليه وسلم مات مؤمنا. বড় গরি হন, সুবহানাল্লাহ। আহলে বাইতরে ভালোবাসিলে, মৌলা আলীরে ভালোবাসিলে, আঁর নবীয়ে ফরমাইয়ন দে, যেই ব্যক্তি মৌলা আলীর ভালোবাসার উঅর, আহলে বাইতর ভালোবাসার উঅর এন্তেকাল গইজ্জে, আঁই নবী ঘোষণা দিলাম দে, مات مؤمنا، ইবা দুনিয়াত্তুন মুমেন অবস্থাত এন্তেকাল গইজ্জে, ঠিক কি না? আহলে বাইতর সদস্য হযরতে মৌলা আলী, অনে নাকি নয়? যিবার প্রতি নবী রাজি। أنا مدينة العلم وعلي بابها। আঁই নবী এলমর শহর, আঁই নবী এলমর শহর, ওই শহরর দরজা ইয়ান আঁই নবী যারে তারে ন দি, আঁই নবী যারে তারে ন দি, আঁই বাছাই গরিগেরে সেই শহরর দরজা বানাই দি মৌলা আলীরে। বড় গরি হন, সুবহানাল্লাহ। কেন মৌলা আলী? النظر إلى وجه علي عبادة। যেই মৌলা আলীর চেহারার দিকে তাকাইলে, যেই মৌলা আলীর জিকির গইল্লে, হদ্দে ইয়ান এবাদতে পরিণত অই যাগই। বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া। এতে হাদিসত আছে দে, ময়দানে মাহশরর দিন কায়েম অইলে, এডে সর্বপ্রথম উগ্গো জান্নাতত ঢুকিবো। উম্মত অলর ভিতর, কোটি কোটি অগণিত উম্মত অলর ভিতর নবীয়ে হইয়ন দে উগ্গো ব্যক্তি সর্বপ্রথম জান্নাতত ঢুকিবো। অবো কিবা হন? ইবা হন অইত ফারে? মেশকাত শরীফ, আঁই গুনাগারে ফাজেল কেলাসত ফইজ্জি। মেশকাত শরীফর 556 নম্বর পৃষ্ঠাত আছে দে, আঁর নবীয়ে হযরতে আবু বকর সিদ্দিকরে সম্বোধন গরি, নবীর সামনে একদিন বইস্যে দে এভাবে আদব গরি। এ সময়ত নবীয়ে হঠাৎ গরি হই ফেলাইয়ে দে, ও আবু বকর, শুনো, শুনো, أما إنك يا أبا بكر أول من يدخل الجنة من أمتي। ও আবু বকর সিদ্দিক, ময়দানে মাহশর কায়েম অইলে আঁর উম্মত অলর ভিতর সর্বপ্রথম একজন ব্যক্তি জান্নাতর ভিতর ঢুকিবো, ইবা অইলদে তুঁই আবু বকর সিদ্দিক। হয়তো সর্বপ্রথম তুঁই আবু বকর সিদ্দিক। ময়দানে মাহশর কায়েম অইলে লক্ষ লক্ষ অগণিত উম্মত অলর ভিতর সবচাইতে জান্নাতর ভিতর আগে ঢুকিবো দে ইবা সিদ্দিকে আকবর, আঁই নবীয়ে ঘোষণা দিলাম, বড় গরি হন, সুবহানাল্লাহ। এবং আঁর নবীয়ে দুনিয়াত থাকতে হইয়ে দে যিবার শানত, أنت صاحبي في الغار وصاحبي على الحوض। ও সিদ্দিকে আকবর, শুনো, শুনো, তুঁই আঁই নবীর সাথী, হিজরতর রাইত ওই গুহার ভিতরে আছিলা, আবার তুঁই আঁর সাথী অইবা দে, হাউজে কাউসারর সাথী অইবা, বড় গরি হন, সুবহানাল্লাহ। ইবারে হঅ দে সিদ্দিকে আকবর, বড় গরি হন, সুবহানাল্লাহ। মারহাবা ইয়া। মারহাবা, মারহাবা ইয়া। میرے ورد لب ہے نبی، نبی، میرے ورد لب ہے نبی، نبی، میرا دل مقام حبیب ہے، میں مریض عشق رسول و حبیب میرا طبیب ہے، میرے ورد لب ہے نبی، نبی، صلاۃ یا। عليكم الصلاة يا তইলে সর্বপ্রথম জান্নাতত হনে ঢুকিবো দে? হনে ঢুকিবো দে? সিদ্দিকে আকবর। হনে ঢুকিবো দে? এই সেই সিদ্দিকে আকবরর সাথে كان رفيقي في الجنة। এই নবীরে ভালোবাসাইয়ে বন্ধু অল, ময়দানে মাহশরর দিন আঁই সিদ্দিকে আকবরর সাথে জান্নাতত বন্ধু রূপে থাইবা, বড় গরি হন, সুবহানাল্লাহ। এবং হাদিসে পাকত আছে দে, সিদ্দিকে আকবরর এত মর্যাদা কিল্লা অইয়ে হইত ফারনি? হদ্দে নামাজর কারণে অইয়ে দে নয়, হজর কারণে অইয়ে দে নয়, জাকাত দিয়ে দে জাকাতর কারণে অইয়ে দে নয়, এবাদত গইজ্জে দে এবাদতর কারণে অইয়ে দে নয়, এত বড় মর্যাদা। আফদালুন নাস বাদাল আম্বিয়া অইয়ে দে নামাজ রোজার কারণে নয়, শুধু এক্কান বিষয়রে, এক্কান ভালোবাসারে সিদ্দিকে আকবরর কলবত জাগা দিয়ে। ইবা হন? সিদ্দিকে আকবর হদ্দে, আঁই নবীর ভালোবাসারে কলবত জায়গা দি, এতাল্লাই আজিয়া আফদালুন নাস বাদাল আম্বিয়া, সমস্ত উম্মত অলর উঅরদি যিবার স্থান ইবা অইলদে সিদ্দিকে আকবর। ইমান ন আনি ওরা নামাজ ফইল্লে অইবো না? ইমান ছাড়া নমাজ ফইল্লে অইবো না? হজ গইল্লে অইবো না? জাকাত দিলে অইবো না? তাহাজ্জুদ ফত্তে ফত্তে এরে কোয়ালত দাগ আনিলে অইবো না? জাকাত দিলে অইবো না? সাহায্য গইল্লে অইবো না? হদ্দে এন ন অইবো। আগে ইমান আনা ফরিবো। সিদ্দিকে আকবরে যেন গরি ইমান আইন্যি, এন গরি ইমান আনা ফরিবো। সিদ্দিকে আকবরে নবীরে যেন গরি মাইন্যি, এন গরি মানা ফরিবো। সিদ্দিকে আকবরে নবীর প্রেমত যেন গরি টিঁয়া হরচ গইজ্জে, এন গরি গরন ফরিবো। সিদ্দিকে আকবরে নবীরে কেন গরি ভালোবাইস্যে, এন গরি ভালোবাসিলে হদ্দে দুনিয়া আখেরাত ইয়ান সফলকাম অই যাইবোই। বড় গরি হন সুবহানাল্লাহ। এতাল্লাই জীবনরে সার্থক গইত্তো চাইলে, এডে বউত কিয়ে হদ্দে আঁই ফইসাআলা, জীবন আঁরগান দুনিয়া আখেরাতত কি অইয়্যে? সফলকাম অই গিয়্যি। মন্ত্রীয়ে হদ্দে আঁই মন্ত্রী, কিয়া আঁই মন্ত্রী দে জীবন আঁরগান সফলকাম অইয়্যি। এমপিয়ে হদ্দে আঁই এমপি, এতাল্লাই জীবন আঁরগান দুনিয়া আখেরাতত সফলকাম অইয়্যি। এন এহন মনে গরের না ন গরের বউত কিয়ে? মনে গরের না ন গরের? নিজর গা নিজে এরি। আল্লাহ হদ্দে এন্ডিল্লা জীবন ইয়ান সফলকাম নয়। আঁই হদুনর জীবনরে সফলকাম গরি দিয়্যি। ইতারার ফথত যদি তোঁয়ারা চলো, জীবন তহন তোঁয়ারার গান সফলকাম অইবো। বড় গরি হন সুবহানাল্লাহ। বিসমিল্লাহির রহমানির রহিম। সুবহানাল্লাহ। فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون। হদ্দে এতে টিঁয়া আছে, ফইসা আছে, এন হইয়েরে সফলকাম অইলে অইতো নয়। হদ্দে সফলকাম হারার জীবন হইতারা অনি? فالذين آمنوا به, যারা আঁর নবীর উঅর ইমান আননর মতন আইন্যি, যারা আঁর নবীরে সম্মান গরনর মতন গইজ্জে, যারা আঁর নবীরে টিঁয়া দি ফইসা দি সাহায্য গইজ্জে, যারা আঁর নবীর উঅর কুরআন শরীফ নাজল অইয়্যে দে ইবার ভিতর কেনগা গরি চইলতো হইয়্যে এভাবে চইল্যে, أولئك هم المفلحون, তহন দুনো জাহান কামিয়াব অইবো। বড় গরি হন সুবহানাল্লাহ। তইলে জীবন সার্থক গইত্তো চাইলে চাইরগান হাম গরন ফরিবো। হউয়ান? চাইরগান হউয়ান? 1 নম্বরত আঁর নবীর উঅর ইমান আনন ফরিবো, অনে নাকি নয়? 2 নম্বরত আঁর নবীরে সম্মান গরন ফরিবো, অনে নাকি নয়? 3 নম্বরত আঁর নবীরে টিঁয়া দি, ফইসা দি, ধন দি, দৌলত দি সাহায্য গরন ফরিবো। 4 নম্বরত আঁর নবীর উঅর উগ্গা কুরআন শরীফ নাজিল অইয়্যে, ওই কুরআন শরীফ ইবার ভিতর কেনগরি কেনগরি চইলতো হইয়্যে, সামাজিক জীবন কেনগরিয়েরে গঠন গইত্তো হইয়্যে, রাষ্ট্রীয় জীবন কেনগরি গঠন গইত্তো হইয়্যে, পারিবারিক জীবন কেনগরি গঠন গইত্তো হইয়্যে, এভাবে যদি গঠন গরিত ফাইজ্জো দে অয়, أولئك هم المفلحون, জীবন দুনো জাহানত সার্থক সফলকাম অইবো। সিদ্দিকে আকবর আঁর নবীর উঅর ইমান আননর মতন আইন্যি, এতাল্লা জীবন সার্থক অইয়্যে। উমর ইবনুল খাত্তাব আঁর নবীরে সম্মান গরনর মতন গইজ্জে, এতাল্লাই দুনো জাহান কামিয়াব অইয়্যে। ওসমান জুন্নুরাইন আঁর নবীরে মাননর মতন মাইন্যি, সম্মান গরনর মতন গইজ্জে, এতাল্লাই জীবন সার্থক অইয়্যে। أنا مدينة العلم وعلي بابها, হযরতে মাওলা আলী আঁর নবীর উঅর ইমান আননর মতন আইন্যি, নবীরে সম্মান গরনর মতন গইজ্জে, নবীরে সাহায্য গরনর মতন গইজ্জে, কুরআন মতো আমল গইজ্জে, লক্ষ লক্ষ সাহাবায়ে কেরাম অল, তাবি তবে তাবি অল, আইম্মায়ে মুজতাহিদিন অল, সালফে সালেহিন মুতাকাদ্দিমিন, গউস কুতুব পীর মুর্শিদ অলে বেগ্গুনে আঁর নবীরে যেভাবে মাননর মতন মাইন্যি, আঁরাও যদি এভাবে মানি দে অয়, দুনিয়া আখেরাত সফলকাম অই যাইবো। বড় গরি হন সুবহানাল্লাহ। আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক, আমিন। কুরআন হাদিসর আলোকে আমল গরিবার তৌফিক দান গরক, আমিন। আজিয়ার মাহফিল যারা যারা সাজাইয়্যে টিঁয়া দি, ফইসা দি, ধন দি, দৌলত দি, ফরিশ্রম দি, আল্লাহ তুঁই বেগ্গুনর সহযোগিতারে কবুল গরো, আমিন। যারা আজিয়ার মাহফিলত বইস্যে আদব গরি, সম্মান গরি, বেগ্গুনর মনর আশা, দিলর আশা পূর্ণ গরি দঅ, আমিন। ওলামায়ে কেরাম অল, উস্তাদ অল বইস্যি, বেগ্গুনর হায়াতত, আমলত, ইজ্জতত বরকত দঅ, আমিন।